นี่คือวิธีเอามันลงจากรถนะ เอารถเกวียนเพิ่นจะมาเอาลงว่าง่าย รถมันทันสมัยซะเด้ ก็คือเกวียนในรถนี่ก็ได้นี่ เสียศักดาเพิ่นก็ทะมัดทะแมงในการเอามันลงจากรถอย่างนี้ มื้อนี้ก็พาทางคำเอาให้เบิ่ง ร้านมันอยู่บ้านนาอ่าง ตำบลนาตาลได๋ บริเวณติดๆ กับบ้านป่ายุ่นได๋ บ้าน อบต. ป่ายุ่นแม่นาง นี่ค่ะ เอามาเบิ่งเหตุการณ์จริงได๋ เสียศักดาเพิ่นกำลังเอามันลงเลย ตีนเหล็ก รถไถ รถเกวียนไว้ รถเกวียนผู้ข้ามาเอารถเกวียนมาให้เบิ่ง วิธีเพิ่นเอามันลงจากรถไถเขาเจ้า นี่ล่ะ เสียศักดาเพิ่นได้ เพิ่นซื้อแล้วก็เพิ่นเอาลงแล้วถูกรถเกวียน รถไถคือเกวียนนี่ไง เกวียนเหล็กแหละ เพิ่นไปจักผู้ข้าเอามาเบิ่งนี่ล่ะ เกวียนเหล็กบ้านอ่าง ตำบลนาตาลนี่แหละ แต่เก่าเห็นแต่เกวียน เกวียนไม้บ้านเฮาเนาะ อันนี้เกวียนเหล็กเด้ เกวียนเหล็กก็มีเด้ อันนี้สิ ขึ้นนั่งขับได้สบาย บ่แม่นได้งัว บ่แม่นงัว นี่เกวียนเหล็กแหละ ให้ไปจักผู้ข้า พาทองคำพาชมเอามาให้เบิ่ง ร้านมันบ้านอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ เสียศักดาเพิ่นกำลังขับ ทะมัดทะแมงก็ได้ ใกล้สิแล้วแล้ว ใกล้สิแล้วแล้ว นี่แหละร้านมันบ้านกก บ้านอ่าง ตำบลนาตาลแล้ว อันตอนแลงกะสิค่ำ มื้อนี้ก็ข้าพาทองคำพาชม พามาชมเกวียนเหล็ก เอามันลงจากรถง่ายๆ หรือว่ารถไถเหล็ก รถไถเหล็ก โอ้ รถไถเหล็กคือเกวียน เกวียนตะกี้ตะเก่านั่นแหละ เปรียบเทียบก็ได้ แต่มันเป็นเกวียนเหล็ก เสียศักดาเป็นผู้ขับได้ เนี่ย ร้านมันบ้านอ่าง ตำบลนาตาลนี่แหละนี่ หม่องเพิ่นซื้อมันนี่แหละ